안녕하세요, 웅초입니다. 오늘부터 챌린지 하나를 할 건데요. 그거는 바로 밖에서 화장하기입니다. 1탄은 카페에서 화장하기. 여기 카페요, 카페. 분위기 진짜 좋아요. 좀 이따 찍어드리도록 하겠습니다. 자, 그럼 화장 시작. 여기 양초가 있어서 뜨거워. 사실 화장품을 볼터치랑 피부랑 입술이랑 눈썹밖에 안 가져왔네요. 이럴 때 쓰면 좋은 방법. 감사합니다. 볼터치로 눈두덩이를 쉐딩을 해줘요. 이게 지금 불빛이 주황색 빛인가 여기가? 아무튼 밖이 티가 잘 안 나지만 그렇게 해줍니다. 그리고 이 아이라이너로 이 눈썹 칠한 걸로 아이라인을 그려줘요.
카페에서 메이크업하기 끝났습니다. 다음번에는 어디서 메이크업을 할지 기대해주세요. 저는 요 녹차 자바칩 라떼가 프라페가 식기 전에 이만 가보도록 하겠습니다. 안녕.